내가 도울 일 있을까? 괜찮아? 도와줘서 알겠습니다. 고맙군. 고마워. 도와줘서 고맙군. 상대가 어떻게 나올까? 오! 타이밍 너무 좋았어! 응? 내 차례인가? 내가 도울 일 있을까? 알겠습니다. 전진과 후퇴, 공격과 방어. 자네는 어떤 수를 둘 테나? 고마워. 아, 상대가 네. 어떻게 나올까? 가자! 후딱 끝내버리자고! 도와줘서 고맙군. 내 차례인가? 하, 재밌군. 예문 정도는 내가 지킬 수 있어. 타이밍 너무 좋았어! 아, 전진과 후퇴, 공격과 방어. 자네는 어떤 수를 둘 테나? 고마워. 고마워 친구. 상대가 어떻게 나올까? 가자! 후딱 끝내버리자고! 한 방에 끝내주지! 한 방에 끝내주지! 운 나쁜 게 과연 누굴까? 오! 타이밍 너무 고마워 좋았어! 친구. 내가 도울 일 있을까? 고마워. 전진과 후퇴, 공격과 방어. 자네는 어떤 수를 둘 테나? 고마워. 도와줘서 상대가 고맙군. 어떻게 나올까? 도와줘서 가자! 고맙군. 후딱 끝내버리자고! 오케이. 고마워. 아, 땡큐. 내가 도울 일 있을까? 오! 타이밍 너무 좋았어! 고마워. 도와줘서 고맙군. 이걸로 끝이다. 도와줘서 고맙군. 가자! 후딱 끝내버리자고! 비켜! 상대가 어떻게 나올까? 내 차례인가? 오! 타이밍 너무 좋았어! 아, 땡큐. 내가 도울 일 있을까? 도와줘서 고맙군. 아, 땡큐. 고마워 친구. 가자! 후딱 끝내버리자고! 한 방에 끝내주지! 헛! 비켜! 상대가 어떻게 나올까?